যুদিন ইজ্জতর মালিক বনতাম চাই, তে মুমিন বনা লাগবো। আর মুমিন বনতে অইলে 1 নম্বর ইমান মজবুত করা লাগবো। ইমান কিতা করা লাগবো? বাদে যত আমল আছে, ইতা বাদে, আগে ইমানর ফিকির করি। সমাজর সব আমলর ফিকির অর। রমজানর মাস আওয়ার বাদে রোজার ফিকির, 2 মাস আগে থাকিন মার্কেটিং শুরু। ইদর মৌসুম আওয়ার বাদে 1 মাস আগে থাকিন ইদর মার্কেটিং শুরু। মাত বুঝরানি, কুরবানির সময় আওয়ার বাদে 1.5 মাস আগে থাকিন গরু লুয়া শুরু। সব আমরা করিয়ার নেকির কাম, সবর ফিকির করিয়ার, কিন্তু আসল যেটা ফিকির, এই ফিকিরগু আমরা ছাড়ি দিছি। ইগু অইলো ইমানর ফিকির। আমার ইমান আছে নি না না? আমি টটোলা লাগবো, দেখা লাগবো, যাচা লাগবো আমার ভাই অকল, দুস্ত বুজুর্গ অকল, আমি পাক্কা সাচ্চা মুমিন নি না না? সাহাবায়ে কেরাম অকল আল্লার নবীর মজলিসো বুয়াত থাকতা, যে সময় বারইয়া যাইতা, বারনির বাদে কইতা, "নাফাকা হানজালা।" হানজালা এক সাহাবী, যে সাহাবী লড়াইর মধ্যে শহীদ অইছইন। বিয়ার দিন, অউ দিন বারই যাইতরা, আল্লার নবীয়ে কইছইন, "না থাকো।" রাইত কাটাইছইন, সকালে উঠিয়া বারই গেছইন। বিবিয়ে কইলা, "কানো যাইতরা? হবে রাইত কাটাইছো, বালা করি তুমারে দেখছিও না, থুড়া কাছাত আও।" আইছইন। কইছইন, "তুমারে লড়াই থাকিন রুকিবার লাগি আমি কাছাত করিয়াম না, রাইত বালা করি চেহারা দেখছি না, এখন বালা করি চেহারা খান্তা দেখিলাই। ও আমার স্বামী, লড়াই থাকিন ঘুরি আইবায় নি না না, কইতে পারিয়ার না। যুদি নাও না, আমার স্বামী করি তুমারে চিনমু কিলা? কান্দাত থুড়া আও, তুমার চেহারা খান্তা দেখি, তবে কমাজ কম কিয়ামতর দিন তে কইতে পারমু আমি অউ শহীদর বিবি।" তাইন কইছইন, "আমারে রুকিও না।" কেনে? "ওয়াল্লাহ, ইন্নি আজিদ রিহাল জান্নাহ মিন ওয়ারাই উহুদ।" অউ উহুদর খর সাইডে মদিনার কমলিওয়ালা লড়াই কররা, আর আমি জন্নতর খুশবু পাইয়ার, আমারে রুকিও না। তলোয়ার লইছইন, গোসল করছইন না, গেছইন গি হনো, ডাইরেক্ট দুশমন অকলর ভিড়র ভিতরে হামাইছইন, তান ফিট আর পেট সালাইনো যেলা খানা থাকে, অলা তান খানা করি দিছে। অলা জান তুড় মেহনত করছইন, তাইন লড়াই করছইন। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, অউ হানজালা নবীজির খিজমত থাকিন বারইয়া, নবীজির মজলিস থাকিন বারইয়া কইতা, "নাফাকা হানজালা, হানজালা মুনাফিক অইগেছে।" আবু বক্করে কইলা, "কিতা লাগিন ইখান কও, তুমি মুনাফিক অইগেছো?" বলে, "নবীজির মজলিসো বইয়ারলে দুনিয়ার সব জিনিস আমার থাকিন হরি যায়, আর যেমতে মজলিস থাকিন বারইলাম আবার দুনিয়া আইও।" তে তো নবীর মজলিসো একটা, বারে আর একটা। অতা তো মুনাফিকি, দেখাও একটা আর ভিতরে আর একটা। আবু বক্করে কইলা, "ইতা তো আমারও তো অলা অয়।" তে চলো, অউ দুইওজন গেলা নবীজির মজলিস। দুইওজনে গিয়া কইলা যে, "আমরা তো মুনাফিক অইগেছি।" কইলা, "কিলা মুনাফিক?" কইলা, "ইয়া রাসূলুল্লাহ, আপনার মজলিসো বইলে আমরার দিলর কৈফিয়ত অলা থাকে, দুনিয়া ভুলি যাই, আর মজলিস থাকিন বারনির বাদে দুনিয়া আমরার মা আগে সামনে আই।" সাহাবা অকলর অলা ফিকির আছলো ইমানর। অতা লাগিন আমরা ইমানর ফিকির করতাম। আমরার ইমান, দুনিয়ার মানষে জাল বিছাইছইন, দুনিয়ার ইহুদ ও নাসারায় জাল বিছাইছইন। একমাত্র জাল কিতা লাগিন? নেটওয়ার্ক তারা লাগাইছে একমাত্র আমরার ইমানর উপরে হামলা করবার লাগি। এক জমানাত একটা ফিল্ম দেখতে 100, 150, 200, 250 টেকা খরচ করা লাগতো। এখন আসান করি দিছে। দুনিয়ার হর জিনিসর দাম বাড়ের, মাত বুঝরা নি কিতা কইয়ার? আলুর দাম বাড়ের, পিয়াজর দাম বাড়ের, ডাইলর দাম বাড়ের, কুনু জিনিসর দাম কমের না, বাড়তে আছে। বস এক জিনিসর দাম কমের, ইগুর নাম অইলো মোবাইল। ইগুর দাম বাড়ের না। জওয়ান অকল বালা করি চিন্তা করি দেখবা, যে মোবাইল আইজ থাকিন 20 বছর আগে, হ্যাঁ, 40,000 টেকা, অউ মোবাইল এখন লওয়াত যায় না, আপনে 10,000, 12,000-এ পাইবা। আয়ে দিন মার্কেট গিরতে আছে, নতুন নতুন মডেল বারইতে আছে, সব জিনিসর দাম বাড়ের, ইগুর দাম কমের কেন? আর মাত্র 300 টেকা আপনে ভরাইন, 400 টেকা ভরাইন, আপনারে কয়টা চ্যানেল দিব, কয়টা সাইট দিব? কয়েক কোটি সাইট আপনারে দিয়া দিলে। 50, 60, 150, 200 টেকা ভরাইলাই, বস অইগেছে। আর ইল্লা মাশাআল্লাহ কুনু ইসলামিক সাইট আপনে পাইবা, সব গলত সাইট আপনারে দিয়া দিব। যেটা সাইট আপনে দেখার বাদে, ইউজ করার বাদে, ইস্তেমাল করার বাদে আপনার চউখ গান্দা অইবো, আপনার কান গান্দা অইবো, আপনার মুখ গান্দা অইবো, আর অতা জরিয়ায় আপনার দিলরে গান্দা বানাইবো। একজুট অইগেছইন দুনিয়ার দুশমন অকল। তারার ভিতরে যত লড়াই থাকউক না কেন, তারা ভিতরে যত ইখতিলাফ থাকউক না কেন, যে সময় মুসলমানর এগেনস্টে খাড়া অইবা, ই সময় তারার লড়াই, তারার ফিতনা, তারার হসদ, তারার দরবার, ইতা সব শেষ। আমরার এগেনস্টে খাড়া অইগেছইন সব একলগে। নবীজিয়ে ফরমাইতরা, "আল কুফরু মিল্লাতুন ওয়াহিদা।" খানদান, ভেদ, ভাবেদ, ইতা কুচ্ছু রয় না তারা। যে সময় মুসলমানর খিলাফ তারা খাড়া অইবা, বালা করি চিন্তা করি দেখবা। আমরারে কিলা বরবাদ করা যায়, আমরার মাসাজিদ কিলা বরবাদ করা যায়, আমরার ইমান কিলা লুটা যায়, দিন রাইত তারাও ফিকিরো আছইন, আর আমরা ঘুমাইয়া। "ہم ہی سو گئے داستاں کہتے کہتے۔" কুন সময় আমার ভাই নফসর চুঙ্গুলো পড়মু আর কুন সময় শয়তানর ঝাপটার মধ্যে আমরা পড়মু, ইমান থাকি মেহরুম অই যাইমু। অতা লাগিন ইমানর ফিকির করতাম, হর ওয়াক্ত ইমানর ফিকির করতাম। ইলা কুনু কাম করতাম না যে কাম করলে আমার ইমান থাকি আমি বার অই যাইমু।